네, 이곳은 중도 작업에 앞서 제가 먼저 도장 부스 안으로 들어와 있는데, 벽면에 보시면 저희 정진하이테크의 방폭 원적외선 플레이트 건조기가 이렇게 설치되어 있는 걸 보실 수 있겠습니다. 중도 작업이나 상부 작업은 도료를 칠을 하고 건조시키는 작업을 하기 때문에 지금 30도 정도 열을 올려놓은 상태고요. 이 원적외선 플레이트 건조기에 대해서는 자세한 제품 설명은 저희 최동혁 주임이 또 안내를 드리도록 하겠습니다. 마지막으로 상부 작업에서 도장 및 건조에서 사용되는 원적외선 플레이트 건조기에 대해서 설명해 드릴게요. 일단 이 정진하이테크의 원적외선 플레이트 건조기는 반복 승인을 받은 제품입니다. 그래서 반복 지역에서 가능하고요. 한 세트 기준으로 총 20개로 구성되어 있으며 개당 1.6kW의 전류량을 가지게 되고 최대 발열량은 300도까지 상승합니다. 이 건조기는 원적외선으로 가열하는 방식이므로 수용성 페인트, 도장 및 건조에도 탁월합니다. 제일 중요한 거는 유비로 원적외선 플레이트 건조기는 정부 지원 사업의 대상이므로 무려 70% 지원 가능합니다. 이어서 저희 원적외선 플레이트 건조기를 사용하는 방법과 어떻게 하면 더 효율적으로 사용하는지 팁에 대해서 알아보겠습니다. 그럼 지금부터 요즘 핫한 이슈인 수용성 도료를 사용하시면서 건조 시간이 좀 늦다, 건조가 오래 걸려서 힘들다 라는 문의사항이 많으신데요. 저희가 직접 원적외선 플레이트 건조기를 사용해서 수용성 베이스를 칠을 하고 건조 시간을 어떻게 단축시킬 수 있는지 그런 팁들을 직접 시험해보면서 결과물로 바로 안내를 해드리도록 하겠습니다. 다시 한 번 더 강조드리면 유비로 원적외선 건조기 사용 시 도장 작업 전후로 급배기 장치를 시기에 맞춰서 온오프 하는 게 중요 포인트입니다. 이상으로 유비로 원적외선 건조기 설명을 마치며 현재보다 훨씬 추운 겨울철에 유비로 원적외선 건조기 사용 팁에 대한 2차 영상으로 찾아뵙겠습니다. 끝까지 시청해주셔서 감사합니다.